నేను ఇప్పుడు చెప్పే చిన్న టాపిక్ అండి. ఏం టాపిక్ అంటే చెప్తా. మీరు ఒక మెసెంజర్ యాడ్ క్రియేట్ చేయాలి. వాట్సాప్ మెసెంజర్ యాడ్. ఎందుకోసం? ఎవరైనా మీ యొక్క వీడియో చూసిన వెంటనే మీకు వాట్సాప్ ఎనేబుల్ చూపించుకొని మన బిజినెస్ అనేది గ్రో కావడానికి ఎట్లా మనం వాట్సాప్ మెసేజ్ యాడ్ క్రియేట్ చేయొచ్చు. అంటే ఏంటిది? ఎవరైనా మనకు ఆ ఇన్ఫర్మేషన్ చూసిన వెంటనే మనకు కాల్ చేయాలి. ఇమ్మీడియట్ గా మనకు ఎలా కాల్ చేసుకోవచ్చు, ఏ విధంగా ఆ ఇన్ఫర్మేషన్ మనము షేర్ చేయొచ్చు. సో ఇవన్నీ కోసం మీకు ఒక వీడియో క్రియేట్ చేశానండి. ఈ వీడియోలో మెయిన్ గా నేను గోల్ ఏంటంటే ఎట్లా మీకు వాట్సాప్ మెసేంజర్ యాడ్ అనేది క్రియేట్ చేసుకోవచ్చు, ఏ విధంగా మీ బిజినెస్ కి వాట్సాప్ ద్వారా లీడ్ జనరేట్ చేయాలి. సో ఈ కంప్లీట్ వీడియో రికార్డ్ చేసి ఇచ్చానండి. మీరు వెళ్ళి కంప్లీట్ గా డీటెయిల్ గా వీడియో చెక్ చేసుకోండి. మీ బిజినెస్ కి కంప్లీట్ గా వాట్సాప్ ద్వారా మీకు మెసేజ్ యాడ్స్ అండ్ కాల్ యాడ్స్ రెండు మీకు అవైలబుల్ లో వస్తాయి.